Tini pha sal hayung bwrwirokni salono khoroksa nukhungni hamjwk phan khe romphrejakna naikha tei bihikno sakha rina thangkhe bujagwi thwilalani wngkha bwsai. O patimung patikha Bilonia PS bai khopjak Bharat Chandra Nagar block bai khopjak Uttar Bharat Chandra Nagar Twisoma kamio. O patimung patikha pha salo phungni damchisa tamo hai jorao amchainino khoroksa Rajen Tripura mungwi nogo bwsai bwsa kwrwi sani nukhungni hamjwkno romphainani naimani kok sinijakha. Kotorma rwgwi saimankha damchisa hai tamo jorao nogo bwsai bwsa kwrwi phuru amchainino sikla Rajen Tripura nogo habwi achomsa khe nukhungni hamjwkno saichung manwi phan khe romphaina naikha. Phan khe uklok twi phainai romphrejakma bai kaka koko wngwi chirik khe bwsai chirikma khorang khwnawi nogo phai sokphaikha tei Rajen Tripura no romna naikhe bini yago tongma kubuk chakur bai khe suli bwtharna naijakha tei bwsaino chakur yorwi thwilalani khai rwkha tei patima thaini kharwi thangkha. Omtwi haino hwnwi nai tini pha salo nukhungni hamjwk tei bwsai kok silchajaknai Rajen Tripura ni mungwi Bilonia bwrwi PS o thangwi mamla boksingkha tei Bilonia bwrwi PS ni bwskango tongtwtwi romphrena naijaknai nukhungni hamjwk tei bini bwsai. কাইলার প্রথমে, কাইলা হইছে ঘটনা, তারপরে কোনান্তন আইছে। কে? রাজিনা। হ্যাঁ। তো আবার আরো ঘর ঘুরাই, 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 রাস্তা কিনা, কিনা, কিনা ঘুরাই থাকে। তো আবার আনা লগে কিন্তু হে সময় ঝগড়া হয় না। তো এরপরে আবার কোনানে যাই, আবার মর এক বোতল লই আনছি। কোনান্তন লই আনছি কইতা না, মর এক বোতল লই আনছে, ইয়া খাইছি। খাই হেতার বাড়ি যাই খাইছি। খাই কি চিল্লাইনি আরম্ভ, আরে কয় যে, "স্যার, আনে কাছে আই অনুরোধ করে, তুই কোন লাগবো হেতার ব্যবহার খারাপ।" আরে কয় যে, "খান কিনি, মা কিনি।" আচ্ছা, ঠিক আছে, তারপর? হ্যাঁ, এরকম কয়। তো এরপরে আই কইছে, "কিতারে, তোর তো" তখন আপনার লগে কি হইছে? কালকে মূলত কি হইছে? কাইলা ঘটনা কয় আরি। হ্যাঁ, কাইলা ঘটনা কয় আরি। তুই হেতার মুখ খারাপ না কোন ছাড়া কেনে আই, এনে সজে বালা দি ইগুনে আরে এত অন্তজি করতো হাত বলে। তো এরপরে আরে কয় যে, "খান কিনি, মা কিনি, তুই কোনান্তনি হেনে বন্টা পাড়াতনি হেনে চলে আইছে, মা গি সুরা আইছে যে," ঠিক আছে। কয় আরে। তো এরপরে আবার কয় যে, "কিরে, তোরে তো আই দনমনি দাঁড়া ডাকছে, হে দনমনি দাঁড়া ডাক দিছে। কিরে, তোর তো দাঁড়া মতো দাঁড়া আই সম্মান করে, তুই কিলা এত খাইলে এত মুখ খারাপ?" আরে, তোর এখন তোর বাড়ির বেড়া নাই সময়, তোর বাপ, আরা বলে জামাই, আরা বাপ। তোর বাপ নাই সময়, তোরে এখন এখানে যে কিছু করে এলাম, খারাপ বানাই লাগবে তোরে এখন। তুই নি সতী নারী, তোরে এখন সতী বানাই, সতী শেষ করে লাইব, এরকম কয়। আই কইছি, "ও, আর জামাই হলে আর বাপ আরি কেন? তুই আরে হেরম করতে হলে, কাটাকুটি হয়েছে সাত, তিন, আইছে, কাটাকুটি। আর এইগুন আর জামাইরে আর বাপ করতে হলে, তোরা মারে তুই বিয়া করতে।" এখন মামলা করবেন, মামলা করবেন কেউ? হ্যাঁ, আমি মামলা চাই। কার বিরুদ্ধে? হ্যাঁ? কার বিরুদ্ধে? রাজিনা দি। কি চান এখন আপনারা? হ্যাঁ? কি চান? আমি কেস চাই। হ্যাঁ, কেস চাই। আমি সবটা কেস চাই। তো একজন বেদ, তুই আরে কইছি আবার ছুটে, "আরে মাগি, তোরে, প্রথমে গুড়াতে আমি কইতাম, মাইয়া, মাইয়া লাই টেনশন করছি।" নাম? পূর্ণচন্দ্র ত্রিপুরা। বাড়ি কোনখানে? তুইসামা, গড়িয়া মন্দির, উত্তর ভারত। কি হইছে? প্রথম এতান, হেতারা প্রথম কি হইছে, ইয়া তো আগে দি মুখে মুখে ঝগড়া হইছে বলে, ইয়া কার সাথে ঝগড়া হইছে? হ্যাঁ। কার সাথে ঝগড়া হইছে? ওই রাজেন ত্রিপুরা লগে। আচ্ছা, তারপর? রাজেন ত্রিপুরা লগে প্রথম মুখে মুখে ঝগড়া হইছে। এরপর তো কয় যে তোমার, এখন তোমার জামাই ন থাকতে তোমারে রেপ করি হেলাই। এইভাবে একটা সাথে ঠাস দি, আরে চুল টানি জামা কাপড় টাপড় ছিঁড়ি হেলাইছে। দাঁড়ি মুখেতে দুদিন মুখ লাগা দি হেলাইছে। হেতারা পাসরা পাসরি হয়ে রইছে। হে ফাঁকে দিয়ে আমি দেখি, আইয়ারে দেখছি। তো এরপর আমারে রুকাইছে, ওই, ও জামাইছে, এবার তো বেজাল হয়ে যাব। আমারে ছুরি মারে, হেতার কাছে ছুরি আছে। তো এই তখন যাই, এরপরে আমি মানুষের খবর করতে গেছি, আরে ছুরি মারছে, আরে ছুরি ইয়া মারছে এই জায়গাত। তো তখন যাই আমি কইছি, "না, হেতে তো আমারে মারি হেলাইব, হেতের কাছে ছুরি নাই, ছুরি আছে, আর কাছে কিছু নাই।" তখন আমি বাড়ি আরো পাশে বাড়ি মুই যাইতে লাগছে। তখন হেতে আবার ছুরি রাখা কয়, "তুমি হেমি যাইও না, হেমি যাইতে পারতো না।" ডাউন, একটু ডাউন রাস্তা ডাউন আসলো সেই জায়গাতে। তো তখন আমার চোখেতে এদ্দুরা টুকরা ছোট্ট একটা লাঠি গে দেখছি। তো এরপরে ছুট করে ধরি, ঠাস করে চাকু ইয়েতে বাড়ি দিছি। বাড়ি দেওয়ার আচ্ছা, পরে তারপর মামলা করবেন কার বিরুদ্ধে? হ্যাঁ, হেতার বিরুদ্ধে তো মামলা করবো। কার বিরুদ্ধে মামলা করবেন? রাজেন ত্রিপুরার বিরুদ্ধে মামলা করবো। কি মামলা করবেন? কি বিষয়ে মামলা করবেন? এই আমার বউরে এখানে যে রেপ করছে যে, আর আমারে এইভাবে চাকু গাইড দিছে যে। আপনার বোন নাম কি? হ্যাঁ? আপনার বোন নাম কি? সবিতা ত্রিপুরা। সবিতা ত্রিপুরা। হ্যাঁ।